హరే కృష్ణ భక్తులందరికీ హరే కృష్ణ మాతాజీ, దండవత్ ప్రణామాలు. హరే కృష్ణ మాతాజీ. ఉపదేశామృతం 4వ మంత్రంలో ఉన్నాము. లెవెల్ 3 క్లాస్ ఇది. అందరికీ స్వాగతం. ఇస్కాన్ బెంగళూరు వారి లెవెల్ 3 క్లాస్ అందరికీ స్వాగతం. ఇది ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపదాయ कृष्णप्रेष्ठाय भूतले श्रीमते भक्ति वेदांता स्वामी इति नामिने नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशधारिणे हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम राम हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 హరే हरे రామ హరే రామ राम राम हरे हरे हरे. हरे. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. హరే కృష్ణ. సో ధన్యవాదాలు మాతాజీ, ఉపదేశామృతం ప్రణామాలు. 4వ మంత్రంలో ఉన్నాము అందరం. సో 3వ మంత్రంలో మరి గుర్తున్న విషయాలు ఒక్కటైనా ఎవరైనా మరి చాట్ బాక్స్ లో ఎవరు ఏమీ పెట్టలేదు. మనం 3 మంత్రాలు చూసాం. భక్తికి ముందు ఇంట్రొడక్షన్ లో 6 వేగాలు చూసాం కదా. 6 వేగాలు ఏది మరి 6 వేగాల్లో ఉదర వేగం, వాక్కు వేగం, క్రోధ వేగం, మానసిక వేగం, జిహ్వ వేగం, మరి జననాంగ వేగం, ఇవన్నీ కూడా మనం చూసాం ఫస్ట్ మంత్రంలో. సో ఈ వేగాలన్నిటినీ కూడా మనం మరి కంట్రోల్ చేసుకోవాలి అన్నది చూసాం ఫస్ట్ మంత్రంలో. సో అలాంటి 6 వేగాల్ని ఎవరైతే కంట్రోల్ చేసుకోగలుగుతారో వాళ్ళు మరి గురుస్థానం, ప్రపంచం అంతటికి కూడా గురువు అయ్యేటటువంటి అర్హతను పొందగలుగుతారు. అంటే ఆ వేగాలు కంట్రోల్ చేసుకోవటం అనేది ఎంత ముఖ్యం అనేది మనకు ఆ మాటతో అర్థమవుతుంది. సో మనం చూసింది అది. మనోవేగము, క్రోధ వేగము, వాక్కు వేగము, మాట ఎంత త్వరగా మాట్లాడతాం, వాక్కు వేగము, మరి జిహ్వ వేగం, ఉదర వేగం, 6వది జననాంగ వేగం. ఈ 5 వేగాలు అంటే అవి ఆగవన్నమాట. నోరు ఆపుకుందామన్న మాట ఒక్కొక్కసారి ఆగదు చూడండి అది. సో ఆ 6 కంట్రోల్ చేసుకోగలిగిన వాళ్ళు ప్రపంచం అందరికీ కూడా గురువు అవ్వగలే అర్హతను సంపాదిస్తారు, అంటే అనే అర్హతను పొందుతారు అంటున్నారు. 2వ మంత్రంలో ఏం చూసాం? భక్తి మార్గంలో మనం పురోగమించడానికి వ్యతిరేకమైన విషయాలు
ఈ రకమైన మార్గంలో ఉంటే ఇక మనం భక్తి మార్గంలో పురోగించలేము అని చెప్పి మనకొక అక్కడ కొన్ని విషయాలు చెప్పారు. సో అవి ఏమిటి? శ్రీనివాస్ సేవిక మాతాజీ ఒక పాయింట్ చెప్పారు, భక్తియుత సేవలో నవవిధ మార్గాలను అనుసరించాలి. శ్రవణ కీర్తన, శ్రవణం కీర్తనం విష్ణు స్మరణం పాద సేవనం అర్చనం వందనం దాస్యం సఖ్యం ఆత్మనివేదనం. ఇది ఒక చిన్న పద్యంలా గుర్తుంచుకుంటే మనకు అన్ని మార్గాలు వెంటనే గుర్తొస్తాయి. శ్రవణం కీర్తనం విష్ణు స్మరణం పాద సేవనం అర్చనం వందనం దాస్యం సఖ్యం ఆత్మనివేదనం. 9 మార్గాలు. వెరీ గుడ్. సో అదొక పాయింట్. సో క్లుప్తంగా మరి మళ్ళీ రెండవ మంత్రంలో ఏం చూసాం? మొదటి దాంట్లో వేగాలు, రెండవ దాంట్లో భక్తికి పనికిరాని విషయాలు అన్నమాట. భక్తి మార్గంలో వెళ్ళాలంటే ఇక ఇటువంటి మార్గంలో ఉంటే వెళ్ళలేరు అన్నారు. అందుకని అవి ఎందుకు చెప్తున్నారు? మనం అటువంటి మార్గంలో ఉండకుండా ఉండడానికి మనం ఉన్నప్పుడు మనకి భక్తి మార్గంలో పురోగమనం చెందే అవకాశం ఉన్నది కాబట్టి. ఇది సో అవి ఏమిటి అంటే భక్తిని పోగొట్టే 6 విషయాలు. అవసరమైన దానికంటే ఎక్కువగా భుజించడం, అవసరమైన దానికంటే ఎక్కువగా కూడబెట్టాలనుకోవడం. రెండవది, పొందటానికి మనకి అందరాని సుఖాలు, అందరాని వాటి కోసం శ్రమించడం. మరి అది తప్పని మనం మామూలుగా కూడా వింటూ ఉంటాం, వీడు అందరాని వాటి కోసం అరులు జాచుతున్నారు అంటూ ఉంటారు కదా. సో అది కూడా కరెక్ట్ కాదు. మరి అలాగే లౌకిక అన్నెసెసరీ మాటలు, ఈ లోకాభిరామాయణం, వాళ్ళని వీళ్ళని క్రిటిసైజ్, అనవసరపు మాట ప్రసంగం, ఏదైనా అనవసర ప్రసంగం ఉన్నప్పుడు ఇక మనకి భక్తి మీద ఉండదు, వాటి మీదే ఉంటుంది మనసు. తర్వాత ఆధ్యాత్మిక అభివృద్ధి కోసం కాకుండా ఏదో మన బెనిఫిట్ కోసం శాస్త్రాలు కానీ, పూజలు కానీ, వ్రతాలు కానీ, యజ్ఞాలు కానీ బెనిఫిట్ కోసమే కానీ అసలైన ఆధ్యాత్మికత కోసం కాకుండా చేసిన, అలాగే అసలు చేయకుండా ఉన్నా, అది అటువంటివి అంటే శాస్త్రాలను అస్సలు ఫాలో అవ్వకుండా ఉన్నా, ఒకవేళ ఫాలో అయినా ఏదో స్వార్థం కోసమే కానీ నిజంగా ఆధ్యాత్మిక పురోగతి కోసం ఫాలో అవ్వకుండా ఉండడం. సో ఇలా చేసినప్పుడు భక్తి ఇంప్రూవ్ అవ్వదు అంటున్నారు. అది భక్తికి వ్యతిరేకంగా ఉండే మార్గం. ఇక మరి భక్తి లేని వాళ్ళతో సాంగత్యం చేయడం, మరి భగవద్భక్తులు కాని వాళ్ళతో సాంగత్యం చేయడం, అదొకటి. 5వది. 6వది, ఈ ప్రాపంచిక లాభాల మీద దురాశ, అవి కావాలి ఇవి కావాలని విపరీతమైన దురాశ. సో ఈ 6 ఉంటే ఇక మనకి భక్తిలో పురోగమనం కుదరదు. నెక్స్ట్ చాప్టర్లో భక్తిలో పురోగమనం కుదరడానికి ఏది సహకరిస్తుంది అనేది నిన్నటి చాప్టర్లో, మొన్న లాస్ట్ క్లాస్లో చూసాం. సో ఇక్కడ భక్తి లేని వాళ్ళతో సాంగత్యం ఉన్నప్పుడు భక్తి కుదరదన్నారు కదా. సో ఆటోమేటిక్గా ఒక పాయింట్ ఏమవుతుంది, భక్తుల సాంగత్యంలో ఉంటే భక్తి పెరుగుతుంది. అందుకే సత్సంగం ఇంపార్టెంట్ అంటూ ఉంటారు. సో అదొక పాయింట్ అన్నమాట, భక్తి పెంచుకోవడానికి అనువుగా ఉండే 6 పాయింట్లలో అదొకటి. సో ఫస్ట్ అసలు ఉత్సాహం ఉండాలి, అంటే శ్రద్ధ. నేను భక్తి మార్గంలో ఉండాలి అనేటటువంటి ఆ శ్రద్ధ ఉండాలి, ఉత్సాహం అంటే అది. 2, విశ్వాసం ఉండాలి. విశ్వాసం అంటే ఏమన్నారు ఇక్కడ? నిశ్చయం అన్నారు. నిశ్చయం అంటే ఆ దృఢత్వం ఉండాలి, ఆ విశ్వాసం, ఆ ఫెయిత్ ఉండాలి. ఈ మార్గం మనం చేయగలము, ఈ మార్గమే మనకు అవసరమైన మార్గము అనేటటువంటి విశ్వాసం ఉండాలి. ధైర్యం అన్నారు. ధైర్యం అంటే ఇక్కడ ఏం చెప్పుకున్నాం? సహనం, ఆ ఓర్పు ఉండాలి. మరి మనం ఏం చెప్పుకున్నాం మొదట్లో? ఆధ్యాత్మిక మార్గం ఇదేంటి, ఈవెన్ భగవంతుడు కూడా భగవద్గీతలో ఏమన్నారు? మొదట్లో విషంలాగా ఉంటుంది, తర్వాత అమృత తుల్యం. ఈ భౌతిక సుఖాలు ఎలా ఉంటాయంటే మొదట్లో అమృతంలాగా ఉంటాయి, తర్వాత విషంలాగా మనకి కష్టాలను కలిగిస్తాయి అని చెప్పారు. అలాగే మరి మనం ఆ సహనంతో ఉండడం, మొదట్లో విషంలాగా అనిపించవచ్చు, ఇదేదో చాలా కష్టం అని, కానీ సహనంతో ఉంటే క్రమేణా మనకి అది అమృతం అవుతుంది. అలాగే 4వది, సో ఉత్సాహం, విశ్వాసం, సహనం, నియమాలు, నియమ ప్రకారంగా జీవితం గడపడం, అంటే శ్రవణం, కీర్తనం, స్మరణం, ఇలా భగవంతుని గురించిన శ్రవణ కీర్తన, భక్తి మార్గంలో ఏదో ఒక దాన్ని అనుసరించడం.
భక్తులు కాని వారి సాంగత్యం త్యజించడం. మరి అక్కడేమో భక్తులు కాని వారి సాంగత్యంలో ఉంటే మరి భక్తి ఏర్పడదు అంటున్నారు కాబట్టి ఇక్కడ భక్తులు కాని వారి సాంగత్యంలో కాకుండా భక్త సాంగత్యంలో ఉండటం మనం చూసుకోవాలి. 6వది అది వదిలిపెట్టాలి అంటున్నారు. 6వది ఆ గురువుల అడుగు జాడల్లో నడుచుకోవడం, అంటే గురువు చెప్పిన విషయాలను పాటించడం. ఆ రకంగా ఉన్నప్పుడు మనం ఈ మార్గంలోకి వెళ్ళగలుగుతాం. ఈ 6 లక్షణాలు కూడా శుద్ధ భక్తి సేవకు విజయాన్ని సమకూరుస్తాయి అని చెప్పారు. సో ఫస్ట్ దాంట్లో వేగాలు 6 ఎలా కంట్రోల్ చేసుకోవాలి. ఇది ఓన్లీ 10 or 11 మంత్రాస్ ఉన్నాయి. ఇవన్నీ ఏంటంటే మనం భక్తి మార్గంలో ఉండడానికి క్లుప్తంగా మనకి ఎలా మనం ప్రవర్తిస్తే మనకి ఈ ఆధ్యాత్మిక మార్గాన్ని అలవర్చుకోవచ్చు అని చక్కగా ఇలా ఒక ఫ్యూ పాయింట్స్ లో మనకి వీళ్ళు అందించారు, ఈ రూప గోస్వామి. సో ఆయన ఆ రకమైన భక్తుడు కాబట్టి వాళ్ళ యొక్క సలహా ఇదన్నమాట. సో 6 వేగాల్ని అరికట్టుకుంటే ప్రపంచానికే గురువుగా ఉండే అర్హత కోసం చేయడంలో మనం అంటే అంతటి గొప్ప స్థితికి వెళ్ళొచ్చు. అంటే గొప్ప కూడా కాదు, ఆ ఆధ్యాత్మిక ప్రవర్తన అనేది ఉన్నప్పుడే మరి మన యొక్క జీవన గమ్యం ఏమిటి, చివరికి జనన మరణ చక్రం నుంచి తప్పుకుని ఆధ్యాత్మికత వైపు వెళ్ళి ఇక ఆ మోక్షాన్ని భగవంతుణ్ణి పొందాలి అనేది మన యొక్క గమ్యం. కోరికని కూడా అనుకోకూడదు. దట్ ఈస్ అవర్ జీవిత గమ్యం. అది మనకి ఫైనల్ డెస్టినేషన్. అది ఆ డెస్టినేషన్ చేరుకోవడానికి మన ప్రయత్నం, ఆ స్థానాన్ని ఆ గమ్యాన్ని చేరుకోవడానికి మన ప్రయత్నం, సాధన. ఈ రకంగా మరి సిన్సియర్గా నిర్మలంగా మనం చేయగలగాలి. అలా చేయగలగాలంటే ఇటువంటి 6 వేగాల్ని వదులుకోవాలి. తర్వాత భక్తికి ఆటంకం కలిగించే ఆ ఆధ్యాత్మిక ఆ దురాశలు, మరి దుస్సాంగత్యాలు, తర్వాత అనవసరపు మాటలు, ప్రసంగాలు, ఇవన్నీ కూడా వదులుకోవాలి. తర్వాత మరి శాస్త్రాలు ఫాలో అవ్వాలి. ఫాలో అవ్వకుండా లేదా ఫాలో అయితే స్వార్థం కోసం ఫాలో అవటం అలా చేయకూడదు. సో అవన్నీ భక్తి మార్గంలో మనకి సహాయపడవు. సో భక్తి మార్గంలో సహాయపడాలి అంటే ఏం చేయాలంటే దుస్సాంగత్యాన్ని వదులుకోవాలి. మరి ముందు అసలు ఉత్సాహం ఉండాలి, శ్రద్ధ ఉండాలి, విశ్వాసం ఉండాలి, సహనం ఉండాలి. ఆ తర్వాత మరి గురువుల ఆదేశాలు పాటించాలి. 4వది శ్రవణ కీర్తనలు చేయాలి. దుస్సాంగత్యం వదులుకోవాలి 5వది. 6వది గురువుల యొక్క అడుగు జాడల్లో నడుచుకోవాలి. ఈ 6 ఉన్నప్పుడు మనం భక్తిలో పురోగమనం చెందొచ్చు ఆధ్యాత్మికత వైపు. సో మొట్టమొదట శ్రద్ధ, తరువాత విశ్వాసము, తర్వాత ఓర్పు, తర్వాత శ్రవణ కీర్తనలు స్మరణాలు చేసుకోవడం, ఆ తర్వాత దుస్సాంగత్యాలు వదులుకోవడం, ఆ తర్వాత మరి గురువులు చెప్పిన విధంగా నడుచుకోవడం. 5వ సో 4th మంత్ర చూద్దాం. 3 చూసాము, ఇప్పుడు 4వ మంత్రం. దదాతి ప్రతిగృహ్ణాతి గుహ్యమఖ్యాతి పృచ్ఛతి భుంక్తే భోజయతే చైవ షడ్విధం ప్రీతి లక్షణం. దదాతి దానం చేయడం అంటే దానం రూపంలో ఏవైనా ఇవ్వడం, దాన రూపంలో కానుకల్ని స్వీకరించడం, అలాగే విశ్వాసంతో మన మనోభావాలు వ్యక్తపరచడం, మన మనసులో భావాలను విశ్వాసంతో వ్యక్తపరచడం, గుహ్య విషయాలను అంటే రహస్య విషయాలను అనలైజ్ చేయటం. గుహ్య విషయాలంటే ఇక్కడ ఏదో ప్రాపంచిక రహస్యాలు, వాళ్ళు ఏం చేస్తున్నారు వీళ్ళు ఏం చేస్తున్నారని కాదు, ఆధ్యాత్మిక గుహ్య విషయాలను నేర్చుకోవడం, ప్రసాదాన్ని తీసుకోవడం, ప్రసాదాన్ని అర్పించడం అనేవి భక్తులు ఒకరితో ఒకరు పంచుకునే 6 రకాల ప్రేమ లక్షణాలు. సో ఇక్కడ ఆ ప్రేమ అనేది నిష్కల్మష ప్రేమతత్వం అనేది భగవతత్వం. సో మనం ఆ నిష్కల్మష ప్రేమతత్వాన్ని తెచ్చుకోగలిగినప్పుడే భగవంతుని పొందగలుగుతాం, ఆ గమ్యానికి చేరగలుగుతాం. అదే సచ్చిదానంద స్థితి అంటే దాని అర్థం అదే. భగవంతుడు నిర్గుణుడు, మరి నిత్య బుద్ధ శుద్ధ తత్వం ఉన్న భగవంతుడు ఆయన. సో నిర్మలం నిర్గుణుడు, ఆయనకి ఏ ఈర్ష్య అసూయలు రాగద్వేషాతీతుడు, త్రిగుణాతీతుడు. కాబట్టి అలాంటి శుద్ధ తత్వాన్ని తెచ్చుకున్నప్పుడే మనం కూడా మరి భగవంతుడి యొక్క స్థానానికి వెళ్ళే స్థితిని పొందగలుగుతాం, అర్హతను పొందగలుగుతాం, తద్వారా మన గమ్యాన్ని చేరగలుగుతాం. కాబట్టి ఇక్కడ ఆ ప్రేమ అనేది అసలు మనం నిష్కల్మష స్వార్థరహిత ప్రేమ
అందుకే అందరిలో భగవంతుని చూసేవాడు, అందరి ఆనందంలో ఆనందాన్ని చెందేవాడు అని మనం శుద్ధ భక్తుల లక్షణాల్లో, మరి తర్వాత ఇంకేమిటి స్థిత ప్రజ్ఞుల లక్షణాలు ఇవన్నీ చూసాం కదా భగవద్గీతలో. అవన్నీ కూడా ఒకటే, 2 లక్షణాలు ఒకటే. జ్ఞాన మార్గంలో వెళ్తే స్థిత ప్రజ్ఞుల లక్షణాలు అన్నారు, భక్తి మార్గంలో వెళ్తే దాన్నే మరి శుద్ధ భక్తుల లక్షణాలు అన్నాం. బట్ ఆ లక్షణాలన్నీ కూడా ఒకటే, అదే రాగద్వేషాతీతమైన ప్రేమతత్వం. కాబట్టి ఈ ప్రేమతత్వాన్ని పెంచుకోవాలి అంటే సరే ఫస్ట్ మొదటి 3 మంత్రాలు ముందు అవన్నీ ఉండాలి. తర్వాత అలాంటి స్థితిలో మరి ఒకరికొకరు వాళ్ళంతా ఈ భక్తులు వాళ్ళు దాన రూపంలో కానుకలు ఇవ్వడం, కానుకల్ని స్వీకరించడం, దానికి ఎగ్జాంపుల్స్ చూద్దాం. అలాగే మనసులో ఉన్న భావాలను ఒకరికొకరు పంచుకోవడం. వీళ్ళ భావాలేమి చెడు భావాలు కాదు, వీళ్ళవన్నీ నిర్మలమైన భక్తి భావాలు. సో ఒకరికొకరు ఆ భక్తి భావాలు పంచుకోవడం. మనం ఇది భగవద్గీతలో కూడా మహాత్ములు ఎలా ఉంటారనేది మనం చూసాం కదా. కథయంతశ్చ మాం నిత్యం తుష్యంతి చ రమంతి చ. నా గురించి నిత్యము కథలు చెప్పుకుంటూ వీళ్ళు దాంట్లోనే ఆనందాన్ని తృప్తిని అనుభవిస్తూ ఉంటారు అని చెప్పి మనం ఆ శ్లోకంలో చూస్తాం. అలాగే గుహ్య విషయాలు అంటే ఆధ్యాత్మిక రహస్యాల గురించి, ఆధ్యాత్మిక విధానాన్ని గురించి చర్చించుకోవడం. ప్రసాదం వాళ్ళు తీసుకుంటారు, ప్రసాదమే తీసుకుంటారు, వేరే వాళ్ళకు కూడా ప్రసాదాన్ని ఇస్తారు. భగవంతుడికి అర్పించిన ప్రసాదం వాళ్ళు అర్పించి వాళ్ళు తీసుకుని అందరికీ ప్రసాద వితరణ చేస్తారు. ఇవి భక్తులు వాళ్ళు ఒకరితో ఒకళ్ళు పంచుకునే 6 ప్రేమ లక్షణాలు. దదాతి దానం చేయడం, ప్రతిగృహ్ణాతి ఎవరైనా ఇచ్చిన దానిని స్వీకరించడం, గుహ్యం రహస్య ఆధ్యాత్మిక విషయాన్ని అఖ్యాతి వివరిస్తారు, అంటే అందరికీ ఈ ఆధ్యాత్మికత విషయాలను బోధించేవాడు. పృచ్ఛతి విచారణ చేయడం, అంటే నేర్చుకోవడానికి కూడా ప్రాక్టీస్ చేయడానికి, దాన్ని అనలైజ్ చేయడానికి, అర్థం చేసుకోవడానికి ప్రయత్నించేవాడు. భుంక్తే భోజిస్తాడు, ఏది ప్రసాదం. భుంక్తే అంటే ఊరినే తింటూ ఉంటాడని కాదు, ప్రసాదమే తీసుకుంటాడు. భోజయతే చ ఏవ, భోజయతే చ ఏవ, చైవ అంటే చ ప్లస్ ఏవ చైవ అయింది. సో భుజిస్తూ ఉంటాడు. ఏది ఏం భుజిస్తాడు, ఎప్పుడు తింటూ ఉంటాడని కాదు కదా, అతను ప్రసాదాన్ని భుజిస్తాడు అని. అలాగే షడ్విధం 6 విధాల ప్రీతి లక్షణాలు, ప్రేమ లక్షణాలు ఇవి అని చెప్పి చెప్తున్నారు. సో దాన రూపంలో కానుకలను వాళ్ళు ఇస్తారు, ఎవరైనా ఇస్తే పుచ్చుకుంటారు, ఈ రహస్యమైన ఆధ్యాత్మిక విషయాలను అందరికీ వివరిస్తారు, వాళ్ళు కూడా నేర్చుకుంటారు, ప్రసాదాన్ని తీసుకుంటారు, ప్రసాదాన్ని పంచుతారు. ఈ 6. సో అది ఏమిటి, ప్రసాదం తీసుకోవడం, పంచడం, దానం ఇవ్వడం. దానం అన్నిటికంటే ఫస్ట్ వచ్చింది. దానం ఇవ్వడం, పుచ్చుకోవడం, తర్వాత ఆధ్యాత్మిక జ్ఞానాన్ని వివరించడం, మరి వాళ్ళు దాన్ని నేర్చుకోవడం, దాని గురించి విచారణ చేయడం, అలాగే ప్రసాదాన్ని తీసుకోవడం, అవతల వాళ్ళకి పంచడం. ఈ 6 ప్రేమ లక్షణాలు భక్తులు ఒకరితో ఒకరు పంచుకునేవి. సో ఇక్కడ మరి భక్తుల సాంగత్యంలో మనం ఎలా ఉండాలి అనేది వివరిస్తున్నారనమాట. భక్తులలో ఉన్నప్పుడు మనం చేయవలసిన పని ఏమిటంటే అసలు ముందు ఆ భక్తులకు దానం ఇవ్వడం కానీ, వాళ్ళు ఏదైనా అర్పిస్తే దానిని స్వీకరించి దానిని మళ్ళీ భగవత్ ప్రయోజనం కోసం, స్వార్థం కోసం కాదు, మళ్ళీ స్వీకరించి దాన్ని ఏదో భోగించాలని కాదు, అది మళ్ళీ అందరికీ భక్తులకు అందరికీ ఉపయోగపడే పనుల కోసం స్వీకరించడం. అలాగే భక్తులకు విషయాలను వివరించడం. ముఖ్య విషయాలు అంటే ఆధ్యాత్మిక విషయాలు, మనసు విప్పి మాట్లాడటం, అలాగే భగవంతుడికి సంబంధించిన ఆధ్యాత్మికతను గురించి తెలుసుకోవాలని ప్రయత్నించడం, భక్తుల ద్వారా సమర్పించబడ్డ ప్రసాదాన్ని గౌరవించడం, అలాగే భక్తులు ఆదరణతో భక్తులకు ప్రసాదాన్ని వీళ్ళు సమర్పించడం. ఈ రకంగా ఉన్నప్పుడు ప్రారంభిక భక్తుడు అతని నుంచి భక్తుడు ఈ రకంగా బోధించాడంటే బిగినింగ్ స్టేజ్లో ప్రారంభికుడు కూడా నేర్చుకుంటాడు. అందుకే దీన్నే గుహ్యమఖ్యాతి పృచ్ఛతి అన్నారంటే రహస్య విషయాన్ని బోధించడం, అంటే ఎలా ఉండాలి, ఎలా నడుచుకోవాలి అనే విషయం అని చెప్తున్నారనమాట. సో ఈ భక్తి కోసం మనం శుద్ధ భక్తుల నుంచి
భగవద్ అనుగ్రహంగా ఆ ప్రసాదాన్ని స్వీకరించాలి. సో మనం కూడా శుద్ధ భక్తుల్ని మనం వాళ్ళని ఆహ్వానించవచ్చు. అందుకే చూడండి, మన వాళ్ళు కొంచెం పుణ్య పురుషులు అనుకున్న వాళ్ళని ఆహ్వానిస్తూ ఉంటారు. వాళ్ళకి ప్రసాదం సమర్పించి అన్ని రకాలుగా వాళ్ళని చక్కగా సంతృప్తి పరిచేటట్లుగా ఉండాలి. దీన్నే భుంక్తే భోజయతే చైవ అంటే ఏమన్నారు, భుంక్తే భోజయతే చైవ అంటే వాళ్ళు తీసుకుంటారు ప్రసాదం, అవతల వాళ్ళకు కూడా ప్రసాదాన్ని పంచుతారు అన్నదానికి అదొక ఎగ్జాంపుల్ గా చెప్తున్నారు. ఇక సోషల్ గా మనం ఈ రోజుల్లో సాంఘికంగా చూస్తే ఇద్దరు మిత్రుల మధ్య కూడా ఈ ప్రేమ వ్యవహారం అనేది అవసరం. ఇప్పుడు ప్రేమ వ్యవహారం అంటే ఇప్పుడు చెప్పిన ఈ 6 రకాల విషయాలు. ఉదాహరణకి ఏం చెప్తున్నారు, ఒక వ్యాపారస్తుడు ఇంకొక వ్యాపారస్తుడితో కలిసి బిజినెస్ చేయాలనుకున్నాడంటే వ్యాపారం, అతను ఏదైనా ఒక మరి హోటల్లోనో భోజనశాలలోనో విందు భోజనం ఏర్పాటు చేస్తాడు, లేదా ఇంటికి ఆహ్వానించో. ఆ విందు జరుగుతున్నప్పుడు మనం ఈరోజు భోజనానికి రండి అని ఆహ్వానించి విందు సమయంలో ఇదిగో మనం ఈ రకంగా చేద్దాం అనుకుంటాడు. సో ఆ వ్యాపారస్తుడి నుంచి తను ఎలా ఏ విధంగా నడుచుకోవాలనేది అక్కడ మాట్లాడుకుని తెలుసుకుంటాడు. ఒక్కొక్కసారి ఏదైనా కానుకలు కూడా ఇచ్చి పుచ్చుకుంటూ ఉంటారు. ఈ విధంగా మరి కొంచెం ప్రేమతో మనం సంబంధంలో ప్రేమను చూపించినప్పుడు ఈ 6 రకాల కార్యాలు కూడా ఇట్లాగే నిర్వహించబడుతూ ఉంటాయి. ఇంతకు ముందు శ్లోకంలో ఎవరైనా మరి భక్తులతో సాంగత్యం చేయాలని చెప్పారు కదా, అలాగే భక్తుల మధ్య ఈ ప్రేమపూర్వక సంబంధాలు ఉండాలి అన్నప్పుడు ఉండడానికే మనం ఈ ప్రయత్నం అంతా కూడా చేస్తున్నాము అని చెప్పి ప్రభుపాద ఇక్కడ రాయడం జరిగింది. సో ఇది ఈ మానవ శరీరం పొందడం వల్ల మనలో చైతన్యం కొంతవరకు ఆల్రెడీ ఉంటుంది, అభివృద్ధి చెంది. సో చైతన్య చరితామృతంలో కూడా ఏం చెప్పారంటే, జీవుల హృదయాల్లో ఈ భగవత్ ప్రేమ అనేది శాశ్వతంగా ఉంటుంది, అసలు ప్రతిష్ఠితమై మన అందరిలో ఉంది అది. అయితే ఇతర మార్గాల నుంచి మనం అది పొందలేము. శ్రవణ కీర్తనలతో మన హృదయం పవిత్రమైనప్పుడు సహజంగానే జీవుల్లో ఆ ప్రేమ అనేది జాగృతం మేల్కొంటుందన్నమాట. ఆ ఉన్న ప్రేమని మనము ఈ భౌతికత్వంతో ఈ కోరికలతో నిద్రపుచ్చేసాం. మనలో ఉన్న నిర్మలమైన ప్రేమ అంటే ఏమిటి, ఆ భగవత్తత్వాన్ని మేలుకొల్పాలి అంటే మరి హృదయం పవిత్రమైనప్పుడు సహజంగానే అది మనలో మేలుకుంటుంది. సో హృదయాన్ని పవిత్రం చేసుకోవాలి అంటే మరి ఈ రకంగా మనకి ఏం చెప్పారు, దానము, మరి ఇవన్నీ భక్తులకి దానం ఇవ్వడం, ఒక పద్ధతిలో ఉండడం, ఆ హృదయాన్ని, ఇవన్నీ కూడా మనని ఆ స్థితికి తీసుకువెళ్ళడానికి సహకరిస్తాయి. సో శ్రవణ కీర్తనలతో భగవంతుడి నామం వినడంతో, ఆయన్ని తలుచుకోవడంతో మనం మన హృదయాన్ని పవిత్రం చేసుకోవచ్చు అని చెప్తున్నారు. అలాగే భగవన్నామాన్ని ఎవరైనా ఉచ్చరించారంటే వాళ్ళ హృదయం అన్ని కాలుష్యాల నుంచి ప్రక్షాళనం అవుతుంది అంటున్నారు. సో అది ఎప్పుడు భక్తిభావంతో, అంతేగాని స్వార్థభావంతోనూ కాదు. ఆ తర్వాత మనం ఎలాగూ స్మరిస్తున్నాం, మన పాపాలన్నీ ప్రక్షాళితం అయిపోయాయని మళ్ళీ మర్నాడు వెళ్ళి పాపాలు చేయడం కాదు, అది తప్పు అని చెప్పేసి మనం 10 offenses లో చెప్తారు కూడా. సో అది సో శిక్షాష్టకం అని చైతన్య మహాప్రభు అంటే ఎలా ఈ విషయాన్ని గురించి కొన్ని విషయాలు చెప్పారు ఆయన 8 శ్లోకాలు. అందులో మరి చేతో దర్పణం ఆర్చనం భవ మహాదావాగ్ని నిర్వాపణం శ్రేయ కైరవ చంద్రికా వితరణం విద్యావధూ జీవనం ఆనందాంబుధివర్ధనం ప్రతిపదం పూర్ణామృతాస్వాదనం సర్వాత్మా స్వపనం పరం విజయతే శ్రీకృష్ణ సంకీర్తనం. అంటే అనేక సంవత్సరాల నుంచి పేరుకున్న ఆ ధూళి హృదయంలో ఎప్పటి నుంచో పేరుకుపోయింది. మనకి కోరికలు, కామము, క్రోధము, వీటన్నిటితో మనసంతా ఈ మురికి అన్నమాట, ధూళి, మట్టి పేరుకుపోయింది. సో ఎన్నో సంవత్సరాల నుంచి ఇలా పేరుకున్న ఈ ధూళినంతా కూడా హృదయంలో నుంచి శుభ్రపరిచేది నిరంతరం జనన మరణాలతో కూడుకున్న ఈ భౌతిక జీవితాగ్నిని. మరి ఎప్పుడు పుట్టుక మరణం ఇదే కదా ఈ జనన మరణ చక్రం. ఈ జనన మరణ చక్రం అనే అగ్నిని ఆర్పివేసేది. అది ఆర్పనంత వరకు ఇలా తిరుగుతూనే ఉంటుంది కదా మరి జనన మరణం, అది ఆర్పివేస్తే ఇంకా తిరగదు. సో అలా ఈ జనన మరణ చక్రాన్ అనే అగ్నినే ఆర్పివేసేది ఏమిటి అంటే శ్రీకృష్ణ సంకీర్తన నామం, దానికి జయము జయము అని
దానికి అర్థం అన్నమాట. ఈ చేతో దర్పణ మార్జనం అని చెప్తున్నారు. సో అలాగే అంటే చంద్రుడి యొక్క చల్లని కిరణాల వలె ఆహ్లాదాన్ని కలిగించేటటువంటి ఈ శ్రీకృష్ణ భవమహాదావాగ్ని నిర్వాపణం అంటే ఈ జనన మరణ చక్రం అనే దావాగ్నిని ఆర్పివేసేది. శ్రేయ కైరవ చంద్రికా వితరణం అంటే మరి చంద్రుని చల్లని కిరణాల వలె ఆహ్లాదాన్ని కలిగించేది విద్యావధు జీవనం. సో అటువంటి సరి అయిన జీవనాన్ని అందించేది. మరి ప్రతిపదం పూర్ణామృత స్వాదనం సర్వాత్మ స్వపనం పరం విజయతే శ్రీకృష్ణ సంకీర్తనం. సో ఇలా ఆహ్లాదాన్ని మనకి అమృతవంతంగా ఉండేది ఏమిటి అంటే ఈ శ్రీకృష్ణ సంకీర్తనమే. సో ఎన్నో సంవత్సరాల నుంచి మనలో పేరుకుపోతున్న ఈ ధూళి హృదయంలో నుంచి శుభ్రపరిచేది, జనన మరణాలతో కూడుకున్న భౌతిక జీవితాగ్నిని ఆర్పివేసేది అయిన శ్రీకృష్ణ సంకీర్తనానికి జయము జయము. చంద్రుని చల్లని కిరణాల వలె ఆహ్లాదాన్ని కలిగించే ఈ శ్రీకృష్ణ సంకీర్తనం సమస్త మానవులకు కూడా అత్యంత ముఖ్య వరప్రసాద్. సర్వాత్మ స్వపనం పరం విజయతే, అందరికీ కూడా ఎంతో వరప్రసాదం ఈ నామం. ఏమిటి? భగవన్నామ సంకీర్తన. కాబట్టి ఆధ్యాత్మిక ఆనంద సాగరాన్ని వృద్ధి చేసే ఈ శ్రీకృష్ణ సంకీర్తనాన్ని మనం ఎప్పుడు కూడా ఆకాంక్షిస్తూ అమృతాన్ని పూర్తిగా ఆస్వాదించడానికి అవకాశం ఇస్తుంది. పూర్ణామృత స్వాదనం, ఈ అమృతాన్ని మనం స్వాదన చేయటానికి, ఆస్వాదించడానికి మనకి అవకాశాన్ని ప్రసాదిస్తుంది. సో అని చెప్తున్నారు. సో ఆ సందర్భంగా హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనే మహామంత్రాన్ని జపించేవాడే కాకుండా ఆధ్యాత్మిక శబ్ద తరంగాలు వినేవాడి హృదయం కూడా పవిత్రం అవుతుంది అంటున్నారు. సో నామం జపించిన విన్న శ్రవణము, కీర్తనము, స్మరణము కూడా హృదయాన్ని పవిత్రం చేస్తాయి అంటున్నారు. సో ఆ శబ్ద తరంగాలు వింటే నీచ జంతువులుగా, క్రిములుగా పుట్టిన బద్ధజీవులు కూడా, ఇంకా వృక్షాలు, ఇతర జీవజాతులు కూడా పవిత్రులైపోయి భగవంతుల్లో పూర్ణత్వాన్ని సాధించడానికి, ఆ భక్తిలో పూర్ణత్వం సాధించడానికి రెడీ అవుతాయట. ఈవెన్ జంతువులు, మరి వృక్షాలు, ఇవన్నీ కూడా మానవుల కంటే కూడా తక్కువ రకపు జీవులు భౌతిక బంధాల నుంచి ఎలా విముక్తులవుతారు? మానవుల కంటే కూడా తక్కువ మరి జంతువులు ఇవన్నీ ఉన్నాయి కదా అని చెప్పేసి శ్రీ చైతన్య మహాప్రభుని ప్రభు శ్రీ హరిదాస్ ఠాకూర్ని ప్రశ్నించారు. అంటే ఆయన గురువు శిష్యుణ్ణి ప్రశ్నించారు. అప్పుడు పవిత్ర నామాలను జపించడం మిక్కిలి శక్తివంతమైంది కాబట్టి వాటిని, ఇది ఐ థింక్ రివర్స్ గా ఇచ్చారు, హరిదాస్ ఠాకూర్ ఆయనే అడిగి ఉంటారు. సో ఏదేమైనా దాని ఆన్సర్ ఏమిటి అంటే, ఆ ప్రశ్నకు మానవుల కంటే తక్కువ బంధాలు ఉన్న వాళ్ళు ఎలా విముక్తులవుతారంటే, పవిత్ర నామాల్ని జపించడం చాలా శక్తివంతం. భగవన్నామాల్ని వాటిని ఎవరైనా అరణ్యాల్లో అయినా సరే కీర్తించినా ఆ శబ్ద తరంగాలు, ఆ నామ శబ్ద తరంగాలు విన్న వెంటనే చెట్లు, చేమలు, జంతువులు కూడా భక్తిని పెంచుకుంటాయి అని చెప్పారు. సో చైతన్య మహాప్రభు అందుకే జార్ఖండ్ అరణ్యం గుండా వెళ్తున్నప్పుడు ఆయన ఈ విషయం యథార్థమని నిరూపించారు. ఎలాగూ ఆ సమయంలో పులులు, పాములు, ఇతర జంతువులు కూడా వాళ్ళ యొక్క సహజమైనటువంటి స్వభావాన్ని వదిలిపెట్టి ఆయన ఎప్పుడైతే కీర్తన చేస్తున్నారో అవి కూడా నృత్యం చేయడం ప్రారంభించాయట. సో చైతన్య మహాప్రభు కార్యకలాపాలను మనం కూడా ఇమిటేట్ చేద్దాము, ట్రై చేసి అన్ని నృత్యం చేస్తాయేమో అని మనలాంటి వాళ్ళు చేయకూడదు అని మళ్ళీ ఇక్కడ చెప్తున్నారు. వాళ్ళ అడుగు జాడల్లో నడుచుకోవాలి, ఈ రకంగా ఉండాలి అని చెప్పారు ఆయన. ఏది? నామము, భగవన్నామ శ్రవణ, కీర్తన, స్మరణలు చేయండి అని. అది నడుచుకోవడానికి ప్రయత్నించాలి. కానీ మనం కూడా వెళ్ళి ఆయనలాగా చూద్దాము, మనం పాడితే అన్ని డాన్స్ వస్తాయో లేదో అనుకుని అటువంటి ప్రయత్నాలు కాదు మనం చేయవలసింది, వాళ్ళ అడుగు జాడల్లో నడుచుకోవాలి అంటున్నారు అనమాట. ఎందుకు? వాటిని ఆకర్షించాలంటే, వాటి చేత నృత్యం చేయించాలంటే దానికి తగినంత శక్తి మనబోటి వాళ్లకు లేదు. కానీ ఆయన భగవంతుడి అవతరణ కాబట్టి ఆయన మరి పవిత్ర నామాలు ప్రపంచంలో మానవులందరినో మరి ఆయన వాళ్ళు అటువంటి స్థితిలో ఉన్న వాళ్ళు ఆ శుద్ధ భక్తులు, ఆయన శుద్ధ భక్తుడిగా అవతరించారు కాబట్టి వాళ్ళు చేయగలరు.
సో ఇలా ఈ సంకీర్తనం చేత మానవుడు ప్రతిగృహ్ణాతి సిద్ధాంతాన్ని కూడా అనుసరించవచ్చు. ప్రతిగృహ్ణాతి అంటే అందరికీ వివరించడం, ఏది విషయాన్ని, ఆధ్యాత్మికతను. గృహ్యమఖ్యాతి పృచ్ఛతే, సారీ, గుహ్యమత్యాతి పృచ్ఛతే అంటే అది ఆధ్యాత్మిక విషయాన్ని మరి అందరికీ వివరించడం. అలాగే ప్రతిగృహ్ణాతి అంటే దానిని స్వీకరించడం, దానం ఎవరికైనా ఇచ్చినా స్వీకరించడం. సో ఇలా కొన్ని విషయాలు ద్వారా మనకి ఈ విషయాన్ని దదాతి సిద్ధాంతం, ఈ శ్లోకంలో దదాతి అనే సిద్ధాంతం ఏమిటి? దానం, మనకున్న దాన్ని ఇవ్వడం. సో అభివృద్ధి సాధించిన భక్తుడు తన ఆదాయంలో కనీసం సగమైన భగవంతుడి మంచి పనులకి, భగవత్ సేవకు, భక్తుల సేవకు వినియోగించాలి. దీనికి రూపగోస్వామి ఆయనే స్వయంగా ఒక పెద్ద ఉదాహరణ ఇచ్చారు మనకి ఆయన జీవితంతో. ఆయన ఉద్యోగంలోంచి రిటైర్ అయినప్పుడు, విరమించినప్పుడు తను సంపాదించిన దాంట్లో సగం శ్రీకృష్ణ సేవకు, ఇంకొక మిగిలిన సగంలో పావు అంటే సగమేమో శ్రీకృష్ణుడి సేవకు, మిగిలిన సగంలో సగమేమో బంధువులకి ఇచ్చేశారు. ఆ దాంట్లో ఇంకొక సగం, ఒక పావు మాత్రం తన అవసరాల కోసం ఆయన ఉంచుకున్నారట. సో అంటే 25% ఆయన ఉంచుకుని 75% ఇచ్చేశారు. అందులో 50% భగవత్ కార్యాలకు, 25% బంధువులకు, తను ఒక 25% ఉంచుకున్నారనమాట సంపాదించిన దాంట్లో. సో భక్తులందరూ కూడా ఈ ఉదాహరణని అనుసరించాలి. ఆదాయం ఏదైనా సరే అందులో సగభాగం భగవంతుడికి, భక్తులకి, ఇలాంటి మంచి పనులకు ఖర్చు పెట్టాలి. ఇలా చేయడమే దదాతి అనే సిద్ధాంతాన్ని పాటించిన వాళ్ళం అవుతాం. వాళ్ళు ఇవ్వాలి, ఇచ్చినప్పుడు పుచ్చుకుంటారు అని చెప్పారు కదా భక్తులు, అలా. సో అది ఇక్కడ ఈ విషయాలన్నీ మనకి ఇలా వర్ణించారు. ఇక నెక్స్ట్ శ్లోకాలో రూపగోస్వామి ఎటువంటి వైష్ణవుణ్ణి మిత్రుడిగా ఎన్నుకోవాలి, వైష్ణవులను ఎలా సేవించాలి అనేది మనకి వివరిస్తారనమాట. 5th శ్లోక. కృష్ణేతి యస్య గిరితం మనసాద్రియేత దీక్షాస్తి చేత్ ప్రణతిభిశ్చ భజంతమీశం శుశ్రూషయా భజన విఘ్నమనన్యమన్య నిందాది శూన్య హృదమీప్సిత సంగలబ్ధ్వా. సో అంటే భగవంతుడి పవిత్ర నామాన్ని జపించే భక్తుణ్ణి మానవుడు మనస్సులో ఆదరించాలి. ఆధ్యాత్మిక దీక్షను స్వీకరించి విగ్రహారాధనలో నిమగ్నుడైన భక్తుడికి ప్రణామాలు, అంటే భక్తుల్ని ఏ విధంగా మనం ట్రీట్ చేయాలి అనేది చెప్తున్నారు. ఆధ్యాత్మిక విగ్రహారాధనలో నిమగ్నుడైన భక్తుడికి ప్రణామాలు అర్పించాలి. అనన్య భక్తి సేవలో ఉన్నతిని సాధించిన వాడు, ఇతరులను విమర్శించి నిందించని స్వభావం ఉన్న శుద్ధ భక్తుడితో సాంగత్యం చేస్తూ శ్రద్ధతో సేవించాలి. సో ఇతరులను నిందించకుండా ఉండడం శుద్ధ భక్తుల లక్షణాల్లో ఒకటి. నార్మల్గా మనం ఎంతసేపు అవతల వాళ్ళని క్రిటిసైజ్ చేస్తూ ఉంటాం. కాబట్టి అలా ఎవరిని విమర్శించకుండా ఉండగల ప్రవృత్తి ఉన్న భక్తుడితో సాంగత్యం చేస్తూ అటువంటి భక్తుని శ్రద్ధతో సేవించాలి. అలాగే మరి అసలు ముందు భగవన్నామాన్ని జపించే, అంటే అదొక్కటే కాదు భక్తుడు, శుద్ధ భక్తుడి లక్షణం ఫస్ట్ ఏమిటి? భగవన్నామాన్ని, పవిత్ర నామాన్ని జపించే భక్తుణ్ణి మనం మానవుడు మనస్సులో ఆదరించాలి. అటువంటి భక్తుడిని మనం గౌరవించాలి. ఆధ్యాత్మిక దీక్షను స్వీకరించాలి. ఆ విగ్రహారాధనలో స్వీకరించి విగ్రహారాధనలో నిమగ్నుడైన భక్తుడికి ప్రణామాలు అర్పించాలి. అయితే అదొక్కటే కాదు, మరి అతను భక్తిలో ఉన్నతిని సాధించిన వాడు, ఎవరిని నిందించని వాడు, ఇటువంటి స్వభావంతో ఉండాలి. అటువంటి భక్తుడి సాంగత్యం చేస్తూ అలాంటి వాళ్ళని శ్రద్ధతో సేవించాలి అని చెప్తున్నారు. దీన్ని ఇంకా వివరంగా నెక్స్ట్ క్లాస్లో చూద్దాం. బట్ 5th మంత్ర అది. 4th మంత్రాలో మనం చూసింది ఏమిటి అంటే, మరి ఈ వీళ్ళు శుద్ధ భక్తులు అనేవాళ్ళు, వాళ్ళు దానం ఇస్తారు, ఎవరైనా ఇస్తే పుచ్చుకుంటారు, దాన్ని మళ్ళీ భగవత్ సేవకి అందరికీ ఉపయోగపడే విధంగా వాడతారు. అలాగే రహస్య ఆధ్యాత్మిక జ్ఞానాన్ని అందరికీ వివరిస్తారు. అలాగే మరి దానిని గురించి వాళ్ళు కూడా చదివి నేర్చుకుంటారు. తర్వాత ప్రసాదాన్ని స్వీకరిస్తారు, అందరికీ ప్రసాదాన్ని అర్పిస్తారు కూడా అని చెప్పారు. సో ఇవి 6. 5th
శుద్ధ భక్తుడు అనేవాడు ఎలా వైష్ణవ సాంగత్యంలో ఉండాలని చెప్పారు కదా. సో ఆ వైష్ణవ సాంగత్యం అనేది ఎలా ఉంటుంది, ఏమిటి అన్నది మనకి ఎవరు ఆ వైష్ణవుడు అనేది చెప్పారు మనకి నెక్స్ట్ దాంట్లో. సో అది. సో ఇంతటితో మరి ఈరోజు క్లాసు ముగిద్దాము. ప్రశ్నలు ఏమైనా ఉంటే చూద్దాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః.